بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد وآله وصحبه وسلم. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ގަލޮޅު އުތުރު ދާއިރާއަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓް އީވާ އަބްދުﷲ، އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި އަޅުގަނޑުގެ އެކުވެރި އަވަށްޓެރިން، ބައްދަލުވުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެންނާ އެބޭފުޅުންނާ ވަރަށް ބޮޑު ތަފާތެއް ހުރޭ. ބޮޑުފަޅިއާ ތިލަފަތާ މި ދެ ބައިމީހުންގެ ދެމެދުގަ، މި ދެ ފަލްސަފާގެ، ދެ ފިކުރުގެ، ދެ އުސޫލުގެ ދެމެދުގަ ވަރަށް ބޮޑު ތަފާތެއް ހުރޭ. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ގަލޮޅުގެ ރައްޔިތުން ވެސް އަދި މާލޭ ރައްޔިތުން ވެސް، ރާއްޖޭގެ ގިނަ ރައްޔިތުން ވެސް އެބަ ކުރޭ ތަފާތު އުއްމީދުތަކެއް. އިޤްތިޞާދީ އުއްމީދެއް، އެއީ އާއްމު ހާލަތު ރަނގަޅުވުން، ހާސްކަމުން އަރައިގަތުން، ޖީބަށް ރަނގަޅު އެއްޗެއް ވަނުން، ބޯހިޔާވަހިކަމެއް ލިބުން، އަތްމަތި ތަނަވަސްވުން. އެއީ އަޅުގަނޑުމެންގެ އެންމެންގެ ވެސް އުއްމީދު. މި އުއްމީދު ހާސިލް ކުރުމަށް އަޅުގަނޑުމެންނަށް ހިންގާން މިޖެހޭ ވަކި ބާވަތެއްގެ ސިޔާސަތުތަކެއް އެބަހުރޭ. އަދި ހަމަ އެއާ އެކީގަ އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ގަލޮޅުގެ ރައްޔިތުން ކުރޭ އެބަ އިތުރު އުއްމީދެއް. އަޅުގަނޑު ގާތުގަ ރޭގަ ގަލޮޅު މީހަކު ބުނި، އެމްޑީޕީން ތިމަންނާމެންނަށް ވަރަށް ބޮޑު ކަމެއް ކޮށްދީފި. މިހާރު މަގުމައްޗަށް ނުކުމެ ރައީސާ ދިމާލަށް ކޮންމެ އެއްޗެއް ވެސް ބުނެލިޔަކަސް ވެސް އަދި އަނެއްދުވަހު ގެންގޮސް ހިފާ ހައްޔަރެއް ނުކުރޭ. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ގަލޮޅުގެ ވަރަށް ގިނަ މީހުންނަކީ ދުލާ ގަލަމުގެ މިނިވަންކަން ވަރަށް އަގު ކުރާ ބައެއް. އެ ރައްޔިތުން އެބަ އެދޭ އެމީހުންގެ ޚިޔާލު ފާޅުކުރެވެން. ރައްޔިތުންނަށް އެބަ ސާފުވޭ ޚިޔާލު ފާޅުކުރުމުގެ މަގުން ކަން އަޅުގަނޑުމެން މިއެދޭ ތަރައްގީ، އަޅުގަނޑުމެން މިއެދޭ އިސްލާހު އަޅުގަނޑުމެންނަށް ހޯދެން އޮތީ. ގަލޮޅު ރައްޔިތުންގެ މިދެންނެވި އިންސާނީ ހައްގުތަކުގެ އުއްމީދު އެއީ ހަމަ މި ރައްޔިތުން މި ކުރާ އިޤްތިޞާދީ އުއްމީދާ އެއް މިންވަރެއްގެ އުއްމީދެއް. ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުން، ބައެއް ޢިލްމުވެރިން ދެކޭ ގޮތުގަ އިންސާނީ ހައްގުތަކުގެ އުއްމީދު އަށް އެދެނީ އިޤްތިޞާދީ ކަންކަން ފުރިހަމަ ވީމަ، ނުވަތަ އިޤްތިޞާދީ ކަންކަން އެއީ ހާސްކަމުގެ ތެރޭގަ ނުވާ ކަމެއްގެ ގޮތުގަ ރައްޔިތުންނަށް ފެންނާން ފެށީމާ ކަމަށް ބައެއް ބޭފުޅުން ދެކޭ ގޮތުގަ މި އިންސާނީ ހައްގުތަކުގެ އުއްމީދުތައް ރައްޔިތުން ކުރާން ފަށަނީ. އަޅުގަނޑަށް ބައެއް ފަހަރަށް ދަންނަވަން ކެރިދާނެ، އަޅުގަނޑަށް ކެރިދާނެ ބައެއް ބޭފުޅުންނަށް ނުކައި އޮންނާން ޖެހުނަސް މާ ބޭނުމޭ ޚިޔާލު ފާޅުކޮށްދޭން، ފިކުރު ހިންގާލަން. އަމިއްލަ މިނިވަންކަމަކީ ބަނޑުފުރާ މުއްތު ނުކުރެވުނަސް ވެސް ތިމަންނާ ބޭނުން އެއްޗެކޭ، ތިމަންނާޔަށް ލިބެން ޖެހޭނެ ހައްގެކޭ. މި އުސޫލުން ދެކޭ ގަލޮޅު ރައްޔިތުން އަޅުގަނޑު ހަމަ ގައިމުވެސް ބައިވަރު ދަންނަ. މި ރައްޔިތުންނަށް ބޮޑު ކަމެއް އެއީ ޑިއުޓީ މައްޗަށް ދިޔާމަ. މި ރައްޔިތުންނަށް ބޮޑު ކަމެއް އެއީ އިންސާފުވެރި ގޮތުގަ ޝަރީއަތެއް ނުނިމުނީމަ. މި ރައްޔިތުންނަށް ބޮޑު ކަމެއް އެއީ ޚިޔާލު ފާޅުކޮށްގެން އެއްވެގެން އިންސާނީ އާއްމު ހައްގެއް ބޭނުންކޮށްގެން އޭގެ ސަބަބުން އަނިޔާއެއް، އުނދަގުލެއް، އަދަބެއް، ގެއްލުމެއް ލިބުމަކީ ވެސް އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ގަލޮޅު ރައްޔިތުން ހަމަ އެހާމެ ބޮޑަށް ކަންބޮޑުވާ ކަމެއް. ގަލޮޅު ރައްޔިތުން ކަންބޮޑުވޭ އަޅުގަނޑުމެންގެ ނިކަމެތި ރައްޔިތުންނަށް އިޖްތިމާޢީ ރައްކާތެރިކަން ނުލިބެންޏާ. އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކީ އެ ރައްޔިތުންގެ އާއްމު ހާލަތު އެމީހުނަށް ލިބޭ އެއްޗަކުން ނުފުއްދޭ މީހުން. ހާއްސަ ގޮތެއްގަ ބޭސްފަރުވާ. އެ ސަބަބަށްޓަކާ އަޅުގަނޑުމެންގެ ސަރުކާރުން އާސަންދަގެ ނިޒާމު އެކުލަވާލެވުނީ. އެ ނިޒާމުގެ ދަށުން އިރާދަކުރެއްވިއްޔާ ގިނަ ރައްޔިތުންތަކަކަށް މިދަނީ އެހީތެރި ވެވެމުން. އަދި މިހާރުވެސް އެ ނިޒާމުގެ ތެރެއިން އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ގިނަ ބަޔަކަށް އެބަ އެހީތެރިކަން ލިބޭ. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ސަރުކާރުގަ މިއޮތީ އުމްރާނީ މަސައްކަތެއް ނުވަތަ އިންތިޒާމެއް، ނިޒާމެއް އުފެއްދިފަ. އެއީ ބޭސްފަރުވާ ރައްޔިތުންނަށް ކޮށްދެވޭނެ ނިޒާމެއް. އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑުމެންނާ އެބޭފުޅުންނާ ބޮޑުފަޅިއާ ތިލަފަތާ ދެމެދުގަ އެބަވޭ ވަރަށް ބޮޑު ތަފާތެއް. އަޅުގަނޑުމެން ސަރުކާރު ހިންގުމާ ހަވާލުވީއިރުގަ އިނގިވަޑައިގަންނަވާނެ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ބަޖެޓް ހުރީ އާސަންދަގެ ބަޖެޓާ ގާތްގަނޑަކަށް އެއް މިންވަރެއް. އެބޭފުޅުން ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެވުމުން ގެންދެވީ، ތީމުގެއިން 200 ޑޮލަރާ ދެކޮޅު ޓިކެޓާ ދެއްވަމުން ގެންދެވީ، އެއިރެއްގާ އެބޭފުޅުންނަށް ފެނިވަޑައިގެންނެވި ބޭފުޅުން ކޮޅަކަށް. އަދި ބައެއް ބޭފުޅުންނަށް، އެއީ ގާތް ބޭފުޅުންނަށް 20,000ން 30,000ން ޑޮލަރާ ފަސްޓް ކްލާސް ޓިކެޓާ ސިންގަޕޫރުގެ ފައިވް ސްޓާ ހޮޓަލާ ދިޔައީ ހަމަ ވަރަށް ގިނަ ރައްޔިތުންނަށް ލިބެމުން. އެހެންވީމާ ހިނގި ހަރަދު ގާތްގަނޑަކަށް ހުރީ އެއް މިންވަރެއްގަ. އަޅުގަނޑުމެން އެ އުސޫލަށް ގެނާ ބަދަލަކީ އައިޑީ ކާޑެއް ދައްކާފިޔާ ބޭސް ކުރެވޭނެ ވަރިހަމައޭ ގާތް ނޫނަކަސް. އަޅުގަނޑު ދަންނާކަށް ނުޖެހޭ ދައުލަތުގެ އެހީތެރިކަން ލިބޭކަށް. އަޅުގަނޑުމެންގެ އެއްވެސް މީހަކު އިނގޭކަށްވެސް ނުޖެހޭ ދައުލަތުގެ އެހީތެރިކަމެއް ހޯދާކަށެއް. އުސޫލެއް ހަމަޖެހިފާ މި އޮންނާން ޖެހެނީ، އެ އުސޫލުގެ ދަށުން ރާއްޖޭގެ ގިނަ ރައްޔިތުންނަށް، ހުރިހާ ރައްޔިތުންނަށް ބަލިވީމާ ބޭސްފަރުވާ ލިބޭނެ އިންތިޒާމެއް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ހަމަޖެއްސުން. ބޮޑުފަޅިއާ ތިލަފަތާ ދެމެދުގަ މިދެންނެވިހެން އޮތް ތަފާތަކީ، އެދިވަޑައިގެންނެވީމާ އެދިވަޑައިގެންނެވި ބޭފުޅަކަށް އެދިވަޑައިގެންނެވި މިންވަރަކަށް، އެއިރެއްގާ ހިތްޕުޅާވި ގޮތަކަށް، ރައީސުލްޖުމްހޫރިއްޔާ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ބަދަލުގަ، ފޯމެއް ފުރާފާ ވީ ބައްޔާ، ތިމާގެ އަމިއްލަ ހާލަތާ، ފަރުވާ ލިބެން ހުރި މިންވަރާ، މިކަންކަމުގެ މައްޗަށް ރިއާޔަތް ކުރެވިގެން ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން. އިޖްތިމާޢީ ރައްކާތެރިކަން އުސޫލެއްގެ ގޮތުގަ ރައްޔިތުންނަށް ގެނެސްދިނުން. ބޮޑުފަޅިއާ ތިލަފަތާ ވަރަށް ބޮޑު ތަފާތެއް އެބައޮތް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގަ. އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުރޭ މުޅި މާލޭގެ ވަށައިގެން ހިއްކާފަ ގަލޮޅުގެ ދެކުނުން މުޅި ޖުމްލަ ދޫކުރެވުނީ 50 ގޯތި. އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އަޅުގަނޑުމެންގެ ތިން އަހަރު ދުވަހުގެ ތެރޭގަ ވެށިފަހި މާލޭ ޕްރޮގްރާމްގެ ދަށުން ހަމައެކަނި ބިން 104 ބިން އަޅުގަނޑުމެންނަށް ހުޅުމާލެއިން ދޫކުރެވިއްޖެ. އޭގެ ތެރެއިން އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ރަނގަޅު 25އަށްވުރެ ގިނަ އާއިލާއަކީ ގަލޮޅު އުތުރުގެ އާއިލާތައް. އަދި ހަމަ އެހެންމެ އެހާ ގިނަ ފަރާތްތަކަށް މާލެއިން ފްލެޓް ދެވިއްޖެ. ހަމަ އެއާ އެކީގަ އެއީ ކެޓަގަރީ ވެށިފަހި މާލޭގެ މަޝްރޫޢުގެ ކެޓަގަރީ އޭގެ މަސައްކަތް ނިމުނުއިރުގަ މިދެންނެވިހެން 104 ފަރާތަކަށް ބިން ދޫކުރެވި، އަދި 200 އެތައް ފަރާތަކަށް ވަނީ ފްލެޓުގެ ފުރުސަތު ދެވިފަ. އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވީ، މި މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންގެ ތެރެއިން ބޯހިޔާވަހިކަމަށް ދަތިވެފާ ތިބި ހުރިހާ އެންމެނަށް އެ ފުރުސަތު ހޯދާދިނުން. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ އެއީ ރާއްޖޭގެ މުއްސަނދިކަމާ، ރާއްޖޭގެ ތަނަވަސްކަމަށް ބަލާ، މި ދިވެހި ރާއްޖެއަށް ކުރެވެން އޮތް ކަމެއް، ރާއްޖޭގެ ރައްޔިތުންގެ ހައްގެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވާނީ ކުރިއަށް އޮތްތަނުގަވެސް ބޯހިޔާވަހިކަން ރައްޔިތުންނަށް ފޯރު ކޮށްދެވޭނެ ގާނޫނުތަކެއް ރައްޔިތުންގެ މަޖިލީހުން އުފެއްދުން. މިފަހަރުގެ އަޅުގަނޑުމެންގެ މަޖިލީހުގެ އެޖެންޑާގަ ހިމެނޭ އެންމެ މުހިއްމު އެއް ގާނޫނަކަށް ވެގެން ދާނީ، މާލޭ ސިޓީ ކައުންސިލް ބާރުވެރި ކުރުމާ އެ ސިޓީ ކައުންސިލުން މާލޭގަ ވެށިފަހި މާލޭގެ ޕްރޮގްރާމް ހިންގަމުން ދިޔުން. އަޅުގަނޑު ގަލޮޅުގެ ރައްޔިތުންނަށް ވެސް އަދި މާލޭގެ އެންމެހާ ރައްޔިތުންގެ ތެރެއިން ވެސް ތިބޭފުޅުންނަށް ވެށިފަހި މާލޭ ޕްރޮގްރާމްގެ ދަށުން އެއްވެސް ލިޔުމެއް ލިބިފަ އޮވެއްޖިއްޔާ ގަބޫލުފުޅު ކުރައްވާ އެއީ ދައުލަތުގެ ލިޔުމެއް. އެއަށް އެ ލިޔުމުގަ ވާ ގޮތަށް އަމަލު ކުރެވެން ޖެހޭނެ. އެހެންނޫނިއްޔާ ތިބޭފުޅުންނަށް ޝަރީއަތަށް ދިޔުމުގެ ހައްގު ލިބިގެން ވޭ. އިރާދަ ކުރެއްވިއްޔާ ވެށިފަހި މާލޭ ޕްރޮގްރާމްގެ ދަށުން ގޯއްޗެއް ލިބިދާނެ ކަމަށް، ލިބޭނެ ކަމަށް ބުނެފާ ތިބި އެންމެނަށް އަޅުގަނޑުމެން ގާނޫނީ ގޮތުން ސިޓީ ކައުންސިލަށް ހޯދާދޭ ބާރުގެ ދަށުން ގޯއްޗެއް އަޅުގަނޑުމެން ހޯދާދޭ. އަދި ހަމަ އެހެންމެ ތީގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންނަށް މިވަނީ ފްލެޓު ވެސް ލިބިފަ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެބޭފުޅުންނަށް ފްލެޓުގެ ފުރުސަތު ވެސް ސިޓީ ކައުންސިލަށް ލިބޭ ގާނޫނީ ބާރުގެ ތެރެއިން އަޅުގަނޑުމެން ހޯދާދޭނެ. ހަމަ އެއަށްވުރެ މާ ގިނަ ރައްޔިތުން އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ގަލޮޅުގެ 3000އަށްވުރެ ގިނަ ރައްޔިތުން ވަނީ ގޯއްޗަކަށް އެދި ސިޓީއެއް ލާފަ. ގޯއްޗަކަށް އެދި ސިޓީ ލީ މީހުންތަކު ތެރެއިން ވެސް ޝަރުތު ހަމަވާ މީހުން އޮތީ ނިމިފަ. އެ ޝަރުތު ހަމަވާ މީހުންގެ ލިސްޓެއް ވެސް އޭރުގަ ވަނީ ވެށިފަހި މާލެ ޕްރޮގްރާމްގެ ދަށުން އެކުލަވާލައިފަ. 8000އަށްވުރެ ގިނަ މީހުނަށް ޝަރުތު ހަމަވެ، މުޅި ޖުމްލަ ގޯއްޗަށް އެދިފާ ތިބީ 12,000 އެތައް ބަޔަކު. އެމަ އެ 8000 މީހުނަށް އިރާދަކުރެއްވިޔާ މާލޭ ސިޓީ ކައުންސިލަށް މި ލިބޭ ގާނޫނީ ބާރުގެ ތެރެއިން އެ 8000 މީހުނަށް ބޯހިޔާވަހިކަމެއް ހޯދާ ދިނުމަކީ މި ސިޓީ ކައުންސިލްގެ ތިން އަހަރުގެ ތެރޭގަ ކުރުވޭތޯ އަޅުގަނޑުމެން ބަލާނެ މަސައްކަތެއް. ގަލޮޅު އުތުރުން ސިޓީ ކައުންސިލަށް މެމްބަރަކު ވަނީ އިންތިހާބު ކުރައްވާފަ. އަޅުގަނޑުމެންގެ ކުރީގެ މެމްބަރު އަފްރާހް އެ ސިޓީ ކައުންސިލްގެ ފުރަތަމަ ދައުރުގަ ކޮށްދެއްވި މަސައްކަތަށް ގަލޮޅު ރައްޔިތެއްގެ ހައިސިއްޔަތުންނާއި އަދި އެހެން ވެސް ގޮތްގޮތުން އަޅުގަނޑު އަފްރާހަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންނަށް މިހާރު މިވަނީ އަނެއްކާ ދެވަނަ ފަހަރަކަށް ސިޓީ ކައުންސިލް އިންތިހާބު ކުރެވިފަ. އިންތިހާބު ކުރެވިފަ ވާއިރުގަ އެ އަލަށް އިންތިހާބު ކުރެވިފަ ވަނީ ވެސް ވަރަށް ގާބިލް، ވަރަށް ކަމަށް އެކަށީގެންވާ ބޭފުޅެއް. އަޅުގަނޑަށް ޔަގީން އެ ބޭފުޅާޔާ އެކީގަ އަޅުގަނޑުމެންނަށް ސިޓީ ކައުންސިލް ބާރުވެރި ކޮށްގެން އެ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތައް މާ ބާރަށް ހިންގެން އެބައޮތް. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އެ މަސައްކަތް ހިންގާނެ. އީވާ ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުރައްވާނެ އެއް ވަކާލާތަކީ މާލޭ ސިޓީ ކައުންސިލަށް ބާރު ދިނުމަށް ކުރާނެ ވަކާލާތު. އޭގެ ސަބަބުން އަޅުގަނޑުމެން މި ދެކެނީ މާލޭ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ލިބިގެން ދާނެ ކަމަށް. މާލޭ އަދި މާލޭ ރައްޔިތުންނާއި ގަލޮޅު ރައްޔިތުން މި ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބު ފައްކާވަމުން އަންނަތަން މިދަނީ ބަލަމުން. އަޅުގަނޑުމެން ރައްޔިތުންގެ ތެރެއިން ވަރަށް ގިނަ ބައެއްގެ ހިތްތަކުގަ އޮތް ސުވާލަކީ، ސުޕްރީމް ކޯޓުން ނުކުމެ އަނެއްކާވެސް މި އިންތިހާބާ ކުޅެން ނުފަށާނެތޯޔާއި ގުޅޭގޮތުން އުފެދޭ ސުވާލު. އަޅުގަނޑު ގަލޮޅު ރައްޔިތުންނަށް ވެސް، މާލޭ ރައްޔިތުންނަށް ވެސް، ރާއްޖެ ރައްޔިތުންނަށް ވެސް ދަންނަވަން އޮތް ވާހަކަޔަކީ، ޖާގަ ދިންވަރަކަށް އަބަދުވެސް ބާރު ހޯދަން އުޅޭ ފަރާތްތަކުން ކުޅޭނެ. ރައްޔިތުން އެ ކުޅުމަށް ޖާގަ ދިން މިންވަރަކުން އަބަދުވެސް ކުޅޭނެ. ސިޔާސީ ވެރިންގެ ބޭނުމަކީ އެމީހުންނަށް ހުދުމުހުތާރު ބާރެއް ހޯދުން. ރައްޔިތުންގެ ބޭނުމަކަށް ވާންޖެހޭނީ އެ ބާރު ސިޔާސީ ވެރިންނަށް ދޫކޮށް ނުލުން. ރައްޔިތުންނަށް އެ ބާރު ދޫކޮށް ނުލާ، އެ ބާރު އެއީ އިންތިޒާމް ވެފާ އޮތް ބާރަކަށް ހެދުމަށް. އަދި ރައްޔިތުންނަށް އެކުގަ ވެރިކަމުގެ ފަރާތާ މުއާމަލާތް ކުރުމަށް އަޅުގަނޑުމެން މި އުފައްދަނީ ސިޔާސީ ޕާޓީ. މިއަދު މިވަނީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަށް އަށް އަހަރަށްވުރެ ގިނަ ދުވަސް ވެ، ރަނގަޅަށް އިންތިޒާމް ވެގެން ހިނގާ ޕާޓީއަކަށް އަޅުގަނޑުމެންގެ ޕާޓީ ބަދަލުވެފަ. މިއަދު އިރާދަކުރެއްވިއްޔާ މި ޕާޓީގެ ބެލެނިވެރިކަމުގެ ދަށުގަ އަޅުގަނޑުމެންނަށް އެބައޮތް ރައްޔިތުންގެ ކިތަންމެ ހައްގެއް ރައްކާތެރިކޮށްދެވޭ. އަޅުގަނޑުމެންނަށް އެބައޮތް މި ޕާޓީގެ މަސައްކަތުން މިއަދު ރައްޔިތުންނަށް ކިތަންމެ އުއްމީދުތަކެއް ހަގީގަތަކަށް ހަދާދެވޭ. އަޅުގަނޑުމެންގެ މަސައްކަތަކަށް ވާން ޖެހޭނީ މި އުއްމީދުތައް ހަގީގަތަކަށް ހެދުމަށް މިދެންނެވިހެން ބޭނުން ކުރެވިފާ މިވާ މަސައްކަތްތައް، ބޭނުން ކުރެވިފާ މިވާ ވަސީލަތްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ބޭނުން ކުރުމަށް ފައްކާ ކުރުން، އަދި އެ ވަސީލަތްތައް މެދުވެރިކޮށްގެން އަޅުގަނޑުމެންގެ އުއްމީދުތައް ހަގީގަތަކަށް ހެދުން. ވަޒީފާގެ ފުރުސަތެއް އަޅުގަނޑުމެން ތެރޭ ނުހަނު ގިނަ މީހުން ބޭނުން. ބޯހިޔާވަހިކަމެއް ބޭނުން. ބަލިވީމާ ދަރިންނަށް ބޭސްފަރުވާ ކުރެވޭނެ ގޮތެއް ބޭނުން. އަޅުގަނޑުމެން ދޮށީ އުމުރަށް ދިޔާމާ އަޅާލެވޭނެ ގޮތެއް ބޭނުން. އެކަނިވީމާ އަޅާލެވޭނެ ގޮތެއް ބޭނުން. ޔަތީމު ކުދިންނަށް އަޅާލެވޭނެ ގޮތެއް ބޭނުން. ހާއްސަ އެހީއެއް ބޭނުންވީމާ އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ ގޮތެއް ބޭނުން. ރައްޔިތުން ސަލާމަތްތެރިކަންމަތީގަ ބަހައްޓަން އަޅުގަނޑުމެން ބޭނުން. އެ މަސައްކަތްތައް ކުރުމަށް އަޅުގަނޑުމެންނަށް އުފެއްދިފައިވާ އުމްރާނީ ވަސީލަތަކީ އެމްޑީޕީ. އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކަޔަކީ އެ ތިލަފަތަށް ވޯޓު ދެއްވާށޭ. މި ރާއްޖެ ވެއްޓިފާ މިއޮތް އަނދިރި ވަޅުގަނޑުން ނެގުމަށް ތިލަފަތަށް ވޯޓު ދެއްވާށޭ. އެ ތިލަފަތަށް ތިބޭފުޅުން ދެއްވާ ވޯޓަކީ ވަކި އުސޫލަކަށް، ވަކި ފަލްސަފާޔަކަށް، ވަކި ގޮތްތަކަކަށް ތިބޭފުޅުން ދެއްވާ ވޯޓެއް. އެ ބޭނުންކުރައްވާ ގޮތްތަކަކީ އެ ކަންކަމަކީ އިނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެން އެންމެން ވެސް މި އެދޭ ކަންކަން ހަގީގަތްތަކަކަށް ހެދުމަށް ތިބޭފުޅުން ދެއްވާ ވޯޓެއް. އަޅުގަނޑު ގަލޮޅު ރައްޔިތުންނަށް އިތުރަށް ދަންނަވާލަން ބޭނުން، މިދިޔަ 100 ދުވަހަށް ތިބޭފުޅުން ބައްލަވާލައްވާ. އަޅުގަނޑުމެންގެ ސަރުކާރުގެ 100 ދުވަހަށް ނުވަތަ އަޅުގަނޑުމެންގެ ސަރުކާރުގަ އެ ވީ ދުވަހާ އަދި މިބޭފުޅުން ސަރުކާރު ފައްޓަވައިގަންނަވައިގެން މި އުޅުއްވާއިރުގަ މި ކުރައްވާ ކަންކަމަށް. އިންތިހާބު ބޯމަތިވަމުން އައިމާ ވަރަށް ގިނަ ރަށްރަށުގެ ނަރުދަމާ ހައްދަވާނެ ކަމަށް އެބަ ވިދާޅުވޭ. އެހެންނަމަވެސް، އެ ނަރުދަމާތައް ހެދުމުގެ އިންތިޒާމެއް ބަޖެޓުގަވެސް އަދި އެހެން ތަނެއްގަވެސް ހިމަނާފަކާއެއް ނުވޭ. އިންތިހާބު ގާތްވެގެން އަންނާތީވެ ވަރަށް ގިނަ ފަހަރަށް އެބަ ވިދާޅުވޭ، 5000 ރުފިޔާ ދޮށީ އުމުރުގެ މީހުންނަށް ހޯދާދޭނަމޭ. އަޅުގަނޑުމެން ކަންބޮޑުވަނީ އެ 5000 ރުފިޔާ ދައުލަތުގެ ބަޖެޓުގަ ހިމަނާފާ ނުވާތީވެ، 5000 ރުފިޔާ ހޯދާ ދެވޭނެ ގޮތެއް، ފޯރު ކޮށްދެވޭނެ ގޮތެއް އަޅުގަނޑުމެންނަށް ފެންނާން ނެތުނީތީ. 8000 ރުފިޔާ ވިދާޅުވި ދަނޑުވެރިންނަށް ދެއްވާނަމޭ، ބެޔަސް ނުބެޔަސް 10000 ރުފިޔާ މަސްވެރިންނަށް ދެއްވާނަމޭ، އަދި ގޭގޭގަ ތިބޭ އަންހެން ބޭފުޅުންނަށް ވެސް އެބޭފުޅުން އެހީތެރިކަން ފޯރުކޮށްދޭނަމޭ. ރައްޔިތުންގެ މަޖިލީހުގަ އެމްޑީޕީގެ އަމާޒަކަށް ވާން ޖެހޭނީ މިދެންނެވި 8000 ރުފިޔާޔާ، 5000 ރުފިޔާޔާ، 10000 ރުފިޔާޔާ ހޯދާ ދީފާ އެ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވާނީ ބައްލަވާ، އެބޭފުޅުންނަށް މާ ބޮޑަށް މި ސިޔާސީ ނިޒާމް ސާފުވެވަޑާ ނުގަންނަވާތީވެ، އަޅުގަނޑުމެން އިޖްތިމާޢީ ރައްކާތެރިކަން ފޯރުކޮށްދޭން އުޅެން ފެށީމާ، ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެހެން އަޅުގަނޑަށް ހީވަނީ ފޯން ކޯލް. އެއީ ގާސިމް އިބްރާހިމާ ނަޝީދުއާ ދެބޭފުޅުންގެ ދެމެދުގަ ދެކެވުނު ފޯން ކޯލް. އެ ފޯން ކޯލުގަ ގާސިމް ނަޝީދުއާ ދެބޭފުޅުން ބުނުއްވާނެ ކޮންމެ ގޮތެއް ހަދާގެން ވެސް މި 65 އަހަރު މަތީގެ މީހުންނަށް މި ދޭ އެއްޗެއް ހުއްޓާލާ ހަރޭ ވާނެ. މާލިޔަތު ގާނޫނަށް އެ އިސްލާހުތައް ގެނެސްގެން ކޮންމެ ގޮތެއް ހަދާގެން ވެސް އެކަންކަން ހުއްޓާލާ ހަރޭ ވާނެ. އެބޭފުޅުން ދެކިވަޑައިގަތީ އެ ފައިސާ ރައްޔިތުންނަށް ފޯރު ކޮށްދެވިއްޖިއްޔާ، މި ދިވެހިރާއްޖޭގެ އިޖްތިމާޢީ ފޭރާމާ، ދިވެހިރާއްޖޭގެ ނިޒާމުތައް ބަދަލުވެއްޖިއްޔާ، އެބޭފުޅުންނަށް އޮންނަ ސިޔާސީ ފުރުސަތުތައް ހަނިވާނެ. އަޅުގަނޑު ދަންނަވާނީ އެއީ މިދިޔަ ގަރުނުގެ ވިސްނުމެކޭ. ގެއްލުން ދީގެން ފައިދާ ހޯދުން. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ގެއްލުން ދީގެނެއް ފައިދާއެއް ނުލިބޭ. އެއްވެސް މީހަކަށް ރަނގަޅެއް ލިބެނީ އަނެއް މީހަކަށް ރަނގަޅެއް ހޯދާ ދިނީމާ، ރަނގަޅު ކަމެއް ކުރީމާ. މާލިޔަތު ގާނޫނަށް އެބޭފުޅުން އިސްލާހު ގެނައީ އިޖްތިމާޢީ ރައްކާތެރިކަން ފޯރު ނުކޮށްދެވޭ ގޮތަށް. އަޅުގަނޑުމެން ޝަރީއަތަށް ގޮސްގެން އޮޅުން ފިލުވީ ކިހިނެއް ވެވެން އޮތް ކަމެއްތޯ؟ ދެން އިނގިވަޑައިގަންނަވާނެ އެދުވަހު ޝަރީއަތުން އިއްވާފާ އޮތް ހުކުމުގަ ލިޔެފާ އޮތީ އަލިފް ދާލާ ވާހަކަ ކަމަށް އަޅުގަނޑު ހީކުރީ. އެއަކުންނެއް ސާފެއް ނުވި އެއްގޮތަކަށްވެސް ސަރުކާރަކުން އަމަލު ކުރަންވީ ގޮތެއް. ދެން އަޅުގަނޑުމެން ދެލޯ މަރާފާ އެ މަޝްރޫޢު ހިންގާން ފެށީ. ހިންގާން ފެށީމާވެސް އެކި ގޮތްގޮތުން، އެކި ގޮތްގޮތުން އެބޭފުޅުން ގެންދެވީ ހުރަސް އަޅުއްވަމުން. އަޅުގަނޑުމެންގެ އަމާޒަކަށް، އެމްޑީޕީގެ އަމާޒަކަށް ވާނީ އެބޭފުޅުންގެ މަސައްކަތަށް ހުރަސް އެޅުމެއް ނޫން. 5000 ރުފިޔާ ހޯދާ ދެވޭނެ ގޮތެއް އަޅުގަނޑުމެން އެބަ ހޯދަން ޖެހޭ. ދައުލަތުގެ ބަޖެޓުގަ ހިމަނާފާ ނުވީ ނަމަ، ސަޕްލިމެންޓަރީ ބަޖެޓެއް ހުށަހަޅާގެން ވެސް އަޅުގަނޑުމެން އެބަ ދޮށީ އުމުރުގެ މީހުނަށް 5000 ރުފިޔާޔާ، ދަނޑުވެރިންނަށް 8000 ރުފިޔާޔާ، މަސްވެރިންނަށް 10000 ރުފިޔާ އެބަ ފޯރުކޮށްދޭން ޖެހޭ. އެކަން ކުރުމަށްޓަކާ ކޮންތަންތަނަކުންތޯ ފައިސާ އުނިކުރާނީ؟ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭނީ ވަޒީރުންގެ މުސާރަ ވަރަށް ބޮޑުތަނުން ކުޑަކުރައްވާ. 94 ވަޒީރުން އެބަ ތިއްބެވި. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެބޭފުޅުން މަސައްކަތް ކުރައްވާންވީ ހިލޭ ސާބަހަށް. އެހެންވީމަ އެބޭފުޅުންގެ މުސާރަ ކޮންމެހެން އެހާ މުހިންމެއް ނޫން. އަޅުގަނޑުމެން މަޖިލީހަށް ހުށަހަޅާނީ އެބޭފުޅުންގެ މުސާރަ ކަނޑާފާ 5000 ރުފިޔާ ދޮށީ އުމުރުގެ މީހުންނަށް ދިނުމަށް. އަޅުގަނޑުމެންގެ އަމާޒަކީ އެބޭފުޅުން ވެފާވާ ވައުދު ފުއްދުމުގަ އެބޭފުޅުން ޖަވާބުދާރީ ކުރުން. އަޅުގަނޑުމެންގެ އަމާޒެއް ނޫން އެއީ، އަދި އަޅުގަނޑުމެންގެ މައްސަލައެއްވެސް ނޫން އެއީ، އެބޭފުޅުންނަށް ވަޒީރު ބޭފުޅަކަށް 1 ލައްކަ ރުފިޔާ ނުލިބުން. އެއީކީއެއް އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމެއް ނޫން، އަދި އަޅުގަނޑުމެންނާ ގުޅޭ ވާހަކައެއްވެސް ނޫން. އެހެނަސް އަޅުގަނޑުމެންނަށް ގުޅޭ ވާހަކަޔަކީ ރައްޔިތުންނަށް ވެފާވާ ވައުދު ފުއްދާ ދިނުމުގަ ސަރުކާރު ޖަވާބުދާރީ ކުރުވުން. އެއީ މި ނިޒާމުގެ ދަށުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ. އަޅުގަނޑު ބަޖެޓަށް ބަލާލާފިން، އަޅުގަނޑަށް ފެނުނު ގޮތުގަ 94 ވަޒީރުންގެ މުސާރަ ކަނޑާލީމާ، އަޅުގަނޑުމެންނަށް 5000 ރުފިޔާއަށް ބޮޑު ކުރެވޭ. 5000 ރުފިޔާއަށް ބޮޑު ކުރަން މަހެއްގެ މައްޗަށް އިތުރަށް ބޭނުންވަނީ 30 މިލިއަން ރުފިޔާ. އެ 30 މިލިއަން ރުފިޔާ މިދެންނެވި 94 ވަޒީރުންގެ މުސާރައިން ހަމަޖެއްސޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ މުސާރައިން ވަޒީރުން މިހާރު މިއަންނަ ފަހަރުގެ ބަޖެޓު ހަމަޖެހެން ދެން އެބޭފުޅުން އެ މުސާރަ އެބަ ދޫކޮށްލައްވާން ޖެހޭ. އެބޭފުޅުން ވިދާޅުވެފާވާ ވާހަކައެއް އެއީ މިކަން ކޮށްދެއްވާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެބޭފުޅުންގެ މުސާރަ ދޫކޮށްލައްވާފާ މި 5000 ރުފިޔާ ދޮށީ އުމުރުގެ މީހުންނަށް ލިބޭނެ ގޮތް އެބަ ހައްދަވަން ޖެހޭ. އަޅުގަނޑުމެންގެ ވަޒީރުން 15%، 20% މުސާރައިން ކުޑަކުރި. އެއީ އެއިރުގަ އަޅުގަނޑުމެންނަށް ސަރުކާރުގެ ހަރަދު ހަމަޖައްސަވަން ވަޒީރުންގެ ކިބައިން އެދުނީ. އެދުނީމާ 20% ކުޑަކޮށްދެއްވި. މިބޭފުޅުން މިފަހަރުގަ ހިމަނާފާ މިއޮތް އަދަދަކީ މަހެއްގެ މައްޗަށް 34 މިލިއަން ރުފިޔާ. އަޅުގަނޑު ހިސާބު ޖެހި ގޮތުގަ. އެހެންވީމާ އެ 34 މިލިއަން ރުފިޔާ ލިބެން އެބައޮތް 94 ވަޒީރުންގެ މުސާރާގެ ތެރެއިން. އަޅުގަނޑު ދަންނަވާނީ ދޮށީ އުމުރުގެ މީހުން ކަންބޮޑުވެލައްވާނެ ކަމެއް ނެތޭ. ތިޔަބޭފުޅުން ތިލަފަތަށް ވޯޓެއް ދެއްވާށޭ. އަޅުގަނޑުމެންގެ އަޣްލަބިއްޔަތެއް ރައްޔިތުންގެ މަޖިލީހުގަ އުފައްދަވާ ދެއްވާށޭ. އެ 5000 ރުފިޔާ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހޯދާދޭނެ. ހަމަ އެހެންމެ، ހަމަ އަޅުގަނޑު ބޮސްކާލިސް ކުންފުންޏާ ވެސް ވާހަކަ ދެއްކިން. އަޅުގަނޑަށް އިނގޭ ގޮތުގަ ބޮސްކާލިސް ހިއްކަން ފަށަނީ ގަނޑުކޮށް ޑޮލަރު ދިނީމަ. ދެން އެބޭފުޅުން އަޅުގަނޑު ގާތުގަ ބުނި އެމްއޯޔޫއެއްގަ ސޮއެ ކުރެވިއްޖެ. އެހެންނަމަވެސް ފައިސާ ކަންތައް އަދި ހަމަ ނުޖެހޭތީ ހިއްކާކަށް ނުފެށޭ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ބޮސްކާލިސްއަށް ދޭނެ އެ ފައިސާ ވެސް ދައުލަތުގެ ބަޖެޓުން އިރާދަކުރެއްވިއްޔާ ހޯދާދޭނަން. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ދައުލަތުގެ ބަޖެޓުން އެ ފައިސާ ހޯދެން އޮތްތަން. އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ މަޖިލީހުގެ އަޣްލަބިއްޔަތެއް ލިބިއްޖެ ނަމަ، އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ހުޅުމާލެ ވެސް ހިއްކާދެވޭނެ، ގުޅީފަޅު ވެސް ހިއްކާދެވޭނެ، ގޯތި ކަނޑާފާ ތިޔަބޭފުޅުންނަށް ގޯތި ދެވޭނެ. ތިލަފަތަށް ވޯޓެއް ދެއްވާ ގޯއްޗެއް ކަނޑާފާ ގޯއްޗެއް އަޅުގަނޑުމެން ދޭނަން. އަޅުގަނޑުމެންނަށް ތިލަފަތަށް ތިބޭފުޅުން ވޯޓެއް ޖައްސަވާ ގޯއްޗެއް ކަނޑާފާ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ގޯއްޗެއް ދޭނަން. ރާއްޖޭގެ ރައްޔިތުންނަށް، މާލޭގެ ރައްޔިތުންނަށް އެއަށްވުރެ ބޮޑު ހައްގެއް ނެތް. އަޅުގަނޑުމެން މި ކުރިމަތިލާ އިންތިހާބާ އަޅުގަނޑުމެން ކުރިމަތި މި ލަނީ، އިނގިވަޑާންނަވާނެ ރިޔާސީ އިންތިހާބު އަޅުގަނޑުމެން އަތުން ކޯޓުން އަތުލީ ފަހުން. އަޅުގަނޑުމެން ވެއްޓުނީ އެ ދުވަހު. އެހެން ނަމަވެސް އަނެއްކާވެސް ތެދުވެ އެތިކޮޅުތައް ހޮވާލާގެން އަޅުގަނޑުމެން ނުކުމެ، އަޅުގަނޑުމެން އަނެއްކާވެސް މި ދުއްވާގަތީ. އިރާދަ ކުރެއްވިއްޔާ މި ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގަ އަޅުގަނޑުމެންނަށް މަޖިލީހުގެ އަޣްލަބިއްޔަތު ލިބޭނެ. އަދި އެ އަޣްލަބިއްޔަތާ އެކީގަ އަޅުގަނޑުމެން ޒިންމާދާރު މަސައްކަތްކޮށް، ރާއްޖޭގެ ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް މިއަދަށްވުރެން އަދި މާ ފާގަތި މާދަމައެއް ލިބުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. ވަލްޙަމްދުލިއްލާހި. އައްސަލާމު ޢަލައިކުމް.